ఇప్పుడు చూపిస్తున్న ప్రీతిలో టారస్ వచ్చేసి టారస్ ప్లస్ ఈ మోడల్ 1000 వాట్స్లో రన్ అవుతుంది. ఇది వచ్చేసి దీనివల్ల యూజ్ ఏంటంటే మనకి కంపేర్ టు వేరే బ్రాండ్స్లో ఏడా చూసినా కూడా 1000 వాట్స్లో ఇప్పుడు కామన్గా మిక్సీస్ వస్తాయి. 1000 వాట్స్ ఎందుకు సజెస్ట్ చేస్తారంటే మోటార్ అనేది కొంచెం హెవీ కెపాసిటీతో రన్ అవుతుంది. సో దానివల్ల మనకి ఏమైనా కొంచెం హార్డ్ పార్టికల్స్ లాంటివి ఏమైనా ఉంటే తొందరగా గ్రైండ్ అవుతుంది. మోటార్ వాటేజ్ హెవీ ఉంటుంది దీంట్లో. అండ్ మోడల్ వైజ్ చూసుకుంటే బెస్ట్ ఉంది. అండ్ ఇది వచ్చేసి దీంట్లో ఒక జ్యూసర్ వస్తుంది అండ్ ఒకటి మన మసాలా కోసం ఒక చిన్న జార్ వస్తుంది. అండ్ కొంచెం ఏమైనా చట్నీస్ అట్లాంటివి ఏమైనా ఇలా అలాంటివి చేసుకోవాలంటే ఇది ఒక జార్ వస్తుంది. మీడియం జార్ ఒకటి వస్తుంది. అండ్ నెక్స్ట్ బ్యాటర్ కోసం ఇది ఒక పెద్ద జార్ వస్తుంది. దీంట్లో జ్యూస్ కూడా చేసుకోవచ్చు కొన్ని టైప్స్. కానీ జ్యూసర్ వచ్చిన తర్వాత ఇప్పుడు ఇది ఏం యూజ్ చేయట్లేదు అంతగానం. సో మనకి ఇక్కడ స్టార్టింగ్లో మనకి ఇది చూసుకుంటే పల్స్ ఎందుకు యూజ్ అవుతుంది అంటే కామన్గా ఇక్కడ ఏది ఉన్నా కూడా ఫస్ట్ మనం ఎంతైతే క్వాంటిటీ వేస్తామో ఆ క్వాంటిటీకి మిక్సీ హార్డ్గా రన్ అవుతుందా స్మూత్గా రన్ అవుతుందా అనేది తెలుసుకోవడానికి పల్స్ని ఒకసారి ట్విస్ట్ చేసుకొని చెక్ చేసుకొని మళ్ళీ 1, 2, 3 స్టెప్స్లో పెట్టుకోవాలి. కామన్గా జ్యూసింగ్ అయితే 1 స్టెప్లోనే రన్ చేసుకోవాలి. ఏ జ్యూసింగ్ అయినా 1 స్టెప్లోనే జ్యూసర్లో అయిపోతుంది. సో జ్యూసర్లో వచ్చేసి స్పెషాలిటీ చూసుకుంటే దీంట్లో వచ్చేసి 2 బ్లేడ్స్ వస్తాయి. సో ఇది నార్మల్ బ్లేడ్ అండ్ దీంట్లో ఒక ఫిల్టర్ కూడా వస్తుంది. నార్మల్ బ్లేడ్ దీంట్లో మళ్ళీ సెంట్రిఫికల్ బ్లేడ్ కూడా వస్తుంది. సెంట్రిఫికల్ బ్లేడ్ వల్ల యూజ్ ఏంటంటే మనకి ఏవైతే ఫ్రూట్స్లో ఉండే ఇప్పుడు ఆరెంజ్లో మీకు సీడ్స్ ఉంటాయి, దీంట్లో వేసారనుకోండి ఆ సీడ్స్ కూడా ఏమైతే గ్రైండ్ అయిపోయి చేదుదనం అనేది వచ్చే ఛాన్సెస్ ఉంటుంది. అదే మీకు సెంట్రిఫికల్ బ్లేడ్ పెట్టుకున్నారనుకోండి సో లోపల ఏమవుతుందంటే సీడ్స్ అనేటివి క్రష్ కాదు. ఫిల్టర్ ఏమంటే పల్ప్ కలెక్ట్ చేసేసుకుంటుంది. అండ్ బ్యాక్ టు బ్యాక్ జ్యూస్ కావాలంటే ఇది తీసుకోవచ్చు. అండ్ దీనికి ఒక డొప్ప కూడా అడిషనల్గా వస్తుంది, అది పెట్టేసుకున్నారనుకోండి సో మీరు ఏదైతే జార్ ఉంటుందో ఆ జార్లో స్టోర్ అవుతుంది. అండ్ వద్దు రిక్వైర్మెంట్ లేదు ఓన్లీ దీంట్లోనే స్టోర్ అవుతుంది అంటే ఇందులో ఒక మీకు 1/2 లీటర్ వరకు జ్యూస్ అనేది స్టోర్ అవుతుంది. సో నెక్స్ట్ ఫిట్టింగ్ చేసేసుకొని రన్ చేసుకోవాలి. సో దీంట్లో బెస్ట్ వచ్చేసి పార్ట్ ఏంటంటే జార్ సైజ్ వచ్చేసి కొంచెం థిక్నెస్ హెవీ ఉంటుంది. థిక్నెస్ హెవీ ఉండడం వల్ల ఏంటంటే మీరు హార్డ్ ఐటమ్స్ ఇట్లాంటివి ఏవి యూజ్ చేసినా కూడా తొందరగా జార్ అనేది హీట్ కాదు. అట్లా హీట్ కాకపోతే ఏమవుతుందంటే హీట్ అవ్వడం వల్ల ఏమవుతుందంటే కామన్గా మనం ఏదైతే ఫుడ్లో ఉన్న మినరల్స్ ఇలాంటివి ఏవైతే రిక్వైర్డ్ మనకి కావాల్సినవి ఏవైతే ఉంటాయో ప్రోటీన్స్ అవి ఎగిరిపోతూ ఉంటాయి హీట్కి. సో అట్లా ఎగిరిపోకుండా దీంట్లో మీరు చేసుకోవచ్చు. సో ఇదండి. అండ్ నెక్స్ట్ దీంట్లో ఏంటంటే కూలెంట్ మోటార్ వస్తుంది. ఎంత స్పీడ్గా రన్ అవుతుందో అంతే స్పీడ్గా కూల్ అవుతుంది. సో కూల్ అవ్వడం వల్ల బెనిఫిట్ ఏంటంటే మోటార్ పైన ఎక్కువ వెయిట్ పడదు. సో అండ్ ఇది ట్రైపాడ్ టైప్లో వస్తుంది. బెస్ట్ మిక్సర్ ప్రీతి ఫస్ట్ నుంచి మనం చెప్పుకోవచ్చు. ఇది వచ్చేసి బెస్ట్ మిక్సీ. అండ్ నెక్స్ట్ దీనిలో చూసుకుంటే ట్రైపాడ్ డిజైన్ వస్తుంది. చెప్పాను కదా ట్రైపాడ్ డిజైన్లో వస్తుంది. అండ్ నెక్స్ట్ 1000 వాట్స్లో అదే కొంచెం తొందరగా గ్రైండ్ అవుతాయి. సో టారస్ తీసుకోవచ్చు. అండ్ దీని ప్రైజింగ్ వచ్చేసి అరౌండ్ 8,500 అట్లా ఉంటుంది. ఆఫ్టర్ డిస్కౌంట్ మీకు 7,500 వస్తుంది. దీనిలో ఏంటంటే సైమా W2 వెగా మోటార్ 1000 వాట్స్ హెవీ మోటార్ ఉంటుంది. ఓకే. ఇంకా ఇది ఫాస్ట్ మోటార్ కూలింగ్ అంటే మీరు ఎంత ఫాస్ట్ గ్రైండ్ చేసినా కూడా ఇక్కడ నుంచి కూల్ అవుతుంది. మీకు కింద నుంచి కూలెంట్ సిస్టమ్ ఉంటుంది. సైడ్ ఇంకా ఇది ఏందనేది ఓవర్లోడ్ ఇండికేటర్. అంటే మీరు ఏమైనా వేసుకుంటారు ఏమైనా ఓవర్లోడ్ అవుతుంది మీకు తెలియకూడదు. సో ఇక్కడ రెడ్ లైట్ ఆప్షన్ వస్తుంది. రెడ్ లైట్ చూపిస్తాయి ఓవర్లోడ్ ఇండికేట్ అయిందని. సో అప్పుడు మీరు ఏం చేయాలంటే ఇక్కడ రీసెట్ బటన్ ఉంటుంది. ఇది ఆఫ్ చేసుకున్నారనుకోండి ఏమంటే మళ్ళీ మిక్సీ మొత్తం రీసెట్ అయిపోయి మళ్ళీ స్మూత్గా రన్ అవుతుంది. సో నేను అందుకే చెప్తున్నా ఓవర్లోడ్ అనేది అవ్వకుండా ఉండాలంటే ఫస్ట్ మనం పల్స్ అనేది ఒకసారి ట్విస్ట్ చేసుకొని తర్వాత ఇవి పెట్టుకోవాల్సి ఉంటుంది. ఓవర్లోడ్ ఇండికేటర్ రెడ్ కలర్లో వస్తుంది. అండ్ మీకు దీని చుట్టూ కూడా LED వస్తుంది బ్లూ కలర్లో. బెస్ట్ మోడల్ తీసుకోవచ్చు. సో డిజైన్ అనేది చాలా బాగుంటుంది. ట్రైపాడ్ డిజైన్ ఉంటుంది. సో మంచిగా తీసుకోవచ్చు. 1000 వాట్స్ న్యూ మోడల్ మంచిగా. ప్రైజింగ్ కూడా తక్కువలోనే ఉంది. అండ్ ఇంకా ఫర్దర్ మిక్సీలు కూడా చేస్తా. దాన్ని ఇది ఒకటి తీసుకోండి.